조직 스토킹 소음, 반복된 고통의 세기. 안녕하세요. 오늘은 제가 특별한 경험을 나누고 싶어요. 여러분 혹시 주변에서 소음이 많이 나서 집중이 힘들었거나 누군가의 속삭임이 지나치게 신경 쓰인 적이 있나요? 사실 저에게 그런 일이 반복적으로 발생하고 있답니다. 그 중심엔 바로 조직 스토킹이라는 기괴한 현상이 있어요. 조직 스토킹의 방식은 정말 다양해요. 예를 들어 갑자기 멀리서 들리는 외침이나 공사장에서 일하는 인부가 공사 소리에 묻혀서 속삭이는 장면은 특히나 웃기면서도 불쾌해요. 이건 마치 연애 중에 고백한 사람처럼 접근을 하다가 도망치는 모습과 닮았어요. 우리 관계는 특별해 라고 외치고 그 순간에 사라지는 모습이요. 상상해보세요. 택배기사가 집 앞에서 통화하는 척하며 소리를 지르는 모습은 정말 우습지 않나요? 마치 너의 집에 내려놓았으니 이제 나의 마음도 받아줘라는 비유가 아닌가 싶어요. 그런 귀여운 방식으로 사랑을 고백하듯 다가오는 모양새가 너무나 웃음을 자아내요. 그들의 집착은 사랑이 아니라 기괴한 끝없는 괴롭힘이라는 걸 알아차리지 못하는 것 같아요. 그리고 주변 집에서 무슨 장비를 사용해서 끊임없이 소음의 말소리를 섞기도 하는데 그 모습은 변태직 그 자체예요. 그들 스스로 이런 행동이 어떻게 비정상적일 수 있는지 전혀 인식하지 못하는 것 같아요. 마치 영화의 한 장면처럼 주인공이 다가오면 일부러 소음을 내고 뒷걸음질치는 악당의 모습 같아요. 이렇게 반복되는 소음과 속삭임을 겪으면서 생각해보면 그들의 집착은 오히려 나에게 전혀 신경 쓰이지 않는다는 사실입니다. 나에게 전혀 관심 없는 사람이 다른 누군가를 그렇게 사랑하는 것처럼 착각하듯 집착하고 있다는 것이 참 아이러니한 상황이에요. 그곳에서 나는 궁금증도 없고 그들이 어린아이처럼 속삭이는 소리를 들으면서도 전혀 귀 기울이지 않게 되거든요. 결국 그들이 나에게 의존하고 있다는 사실이 드러나요. 조직 스토킹이란 그들에게 있어서 마치 인형놀이 같아서 피해자가 존재하지 않으면 자신들의 정체성도 무너지게 되거든요. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.